আসসালামু আলাইকুম। আজকর ভিডিওত আমরা আলোচনা করমু, যদি চাই আপনার নয়া অথবা পুরানা মোবাইল ফোন অইয়া থাকে, আর যদি চাই চার্জর লাস্টিং ব্যাকআপ মানে খুব কম অইয়া থাকে, তাহলে আজকর ভিডিওটা শুধুমাত্র আপনার লাগিয়া। আজকর ভিডিওটা ফার্স্ট থাকি লাস্ট পর্যন্ত দেখার অনুরোধ রইল। যদি চাই আপনার মোবাইলে চার্জর লাস্টিং খুব কম করে, তো অনেক সময় চার্জর লাস্টিং করে মোবাইলের ব্যাটারি ড্যামেজ হওয়ার কারণে। যদি চাই আপনার মোবাইলের ব্যাটারি ড্যামেজ অই যায়, তাহলে এই প্রবলেমটা বেশিরভাগ করতে পারে। আর যদি চাই আপনার মোবাইল ফোন নয়া অয়, এর বাদেও আপনার মোবাইলে চার্জর লাস্টিং বা ব্যাকআপ খুব কম দিয়া থাকে, তাহলে কিছু সেটিংস আছে, যে সেটিংসগুলা যদি চাই আপনারা করিয়া থইন, তাহলে আপনার মোবাইলটি চার্জর লাস্টিং বা ব্যাকআপ আরও আগর তুলনায় অনেক গুণ বাড়তে পারে। যদি চাই আগে আপনার মোবাইলে মনে করউক্কা 15 ঘন্টা সার্ভিস দিত একটায় চার্জ দেওয়ার পরে, আজকুর সেটিংস যেগুলা আমি দেখাইমু, এগুলা যদি আপনারা মন দিয়া করইন আর মন দিয়া যদি ফলো করিয়া দেখইন, তো আজকুর সেটিংস এগুলা আপনারা করার পরে আপনার মোবাইলটি চার্জর লাস্টিং আমি শিওর আর না অইলে 20 ঘন্টা দিব, যদি চাই 15 ঘন্টা আগে দেয়। তো কিতা কিতা সেটিংস এগুন আমি মোবাইল স্ক্রিনো গিয়া বিস্তারিতভাবে একবারে সিম্পল ভাষায় আপনারারে বুঝানির চেষ্টা করমু। তো আপনারা ভিডিওটা খুব বেশি মনোযোগ দিয়া দেখবা, যেহেতু আমি কষ্ট করিয়ার আপনারার লাগিয়া, আর আপনারা থুড়া কষ্ট করি ভিডিওটার একটা লাইক করবা আর শেয়ার করি আপনারার টাইমলাইনো রাখবা, যাতে করি যখন আপনে ফাউরিলাইন বা এই ভিডিওটা যদি আরি যায়, আপনে দেখি দেখি সেটিংসগুলা করতে পারইন। তো চলউক্কা আমরা মোবাইল স্ক্রিনো গিয়া বিস্তারিতভাবে জিনিসটা বুঝি। তো আপনারা দেখতে পাররা ইকানো আমার mobile screen show করের। তো প্রথমে আপনারা যে সেটিংসটা করবা, সেটিংসটা আপনে সেটিংস অপশনো যাইবা। তো এরকমও যাইতে পারইন আপনে সেটিংস অপশনো, আর সেটিংস অ্যাপস থাকিও যাইতে পারইন। সেটিংসো আওয়ার পরে আপনারা ইকান থাকি একটা অপশন দেখতে পারবা। অপশনটা অইলো display and brightness বা কারোর ডিসপ্লে সেটিংস লেখা থাকতে পারে। তো জাস্ট এই অপশনটার উপরে আপনারা একবার টাচ করবা। এই অপশনটার টাচ করার পরে আপনারা অনেকগুলা অপশন দেখতে পারবা ইকানো। First of all একটা অপশন দেখউক্কা, লাইট মোড আর ডার্ক মোড। এই জিনিসটা আপনারা সবর পয়লা বালা করি বুঝউক্কা। লাইট মোড এই অপশনটা যদি আমি অ্যাপ্লাই করি, আমার মোবাইলে সব কিছু হোয়াইট মানে লাইট সিস্টেমে দেখাইবো। আর যদি চাই আমি dark mode apply করি, তাহলে সব কিছু ব্ল্যাক দেখাইবো। তো লাইট মোড আপনে যদি অ্যাপ্লাই করি আপনার মোবাইলটা বেশিরভাগ ইউজ করইন, তাহলে কিন্তু আপনার আর না অইলেও 5% চার্জ বেশি খাইবো আপনার মোবাইলের। এর কারণে আমি নিজেও পার্সোনালি সবসময় dark mode use করি। আর আপনার যদি ব্যাটারি লাস্টিং একটু বেশি পাইতে চাইন, তাহলে মোবাইলের ডার্ক মোডটা ইউজ করতে পারইন। ঠিক আছে, তাহলে একটা সেটিংস গেল। এখন আমরা আর একটা সেটিংস দেখাই। যদি চাই আপনার মোবাইলের ব্রাইটনেস সবসময় ফুল থাকে বা auto brightness system থাকে, আমি একটা অপশন দেখাই। যদি চাই আপনার এই অপশনটা অন থাকে, অটোমেটিক যে অপশনটা, এইটারে আপনারা অফ করি রাখবা, এটারে ম্যানুয়ালি আপনারা করবা। আপনার যতটুকু যেই সময় ব্রাইটনেসর দরকার, অতটুকু আপনারা করিয়া রাখবা। মনে করউক্কা আপনে কুনু সময় রোদিত বারে গেলা, তখন তো আপনে কম আলো দিয়া মোবাইলটা দেখতে পারতা না, তখন আপনার ব্রাইটনেস বেশি দরকার, এর কারণে তখন আপনে ব্রাইটনেসটা বাড়াইতে কমাইতে পারবা। তো গেল দুইটা সেটিংস। আরেকটা সেটিংস আমি আপনারারে দেখাই, auto screen of. এই জিনিসটা কিন্তু খুব বেশি গুরুত্বপূর্ণ। আমার ইকানো দেখউক্কা আপনারা 10 মিনিট দেওয়া আছে। 10 মিনিট মানে আমি আমার মোবাইলটা যদি অটোমেটিক আখতা টিপাইয়া রাখিয়া যাইগি কুনুখানো, 10 মিনিট পরে কিন্তু আমার মোবাইলের স্ক্রিনর আলো বন্ধ অইবো। তো এই জিনিসটা আপনারা কুনু সময়ও 15 সেকেন্ডর বেশি রাখবা না, যদি চাই আপনে মোবাইলের চার্জিং বা ব্যাটারি লাইফ বেশি চাইন। তো এর লাগি এটারে সবসময় আপনারা 15 সেকেন্ডও রাখবা। আমি 10 মিনিটও রাখার কারণ অইলো, আমি যেহেতু ভিডিও বানাই, অটোমেটিক ভিডিও বানাইবার সময় স্ক্রিনর আলো অফ অই যায়, এর কারণে আমি 10 মিনিট রাখছি। তো আপনারা এটা সবসময় 15 সেকেন্ডও রাখবা। তো আমি একবার করিয়া দেখাইলাম, আবার 10 মিনিটও করিলাই। তো ঠিক আছে, এই জিনিসটা আপনারা করিয়া রাখবা। এখন আর একটা সেটিংস দেখাই আমি আপনারারে, এইটা সেটিংস নায়। ও দেখউক্কা আমার মোবাইলের ওয়ালপেপার, এই ওয়ালপেপারটা একটা নর্মাল ওয়ালপেপার। আপনারা ওরকম normal wallpaper use করবা। যদি চাই আপনে মোবাইলের ওয়ালপেপারো কুনু কিছু লড়ের সড়ের বা এরকম কিছু ইউজ করইন আপনারা ওয়ালপেপার, তাইলে কিন্তু আপনার মোবাইলের চার্জিং খুব বেশি ক্ষয় অইবো। এর কারণে আপনারা সবসময় একটা সিম্পল আর নর্মাল একটা ওয়ালপেপার ইউজ করবার চেষ্টা করবা। আর আরেকটা জিনিস আমি আপনারারে কইয়ার, যদি চাই আপনার মোবাইলের ব্যাকগ্রাউন্ডো কুনু অ্যাপস চলে সবসময়, এই অ্যাপসটা কিন্তু আপনারা বন্ধ করতে লাগবো। তো এই অ্যাপসটা কীরকম বন্ধ করতা বা কিলা কিতা আমি নেক্সট ভিডিওত আপনারারে অবশ্যই দেখাইমু এবং জানাইয়া দিবার চেষ্টা করমু। এর কারণে আপনারা চ্যানেলটা বা পেজটারে ফলো দিয়া রাখউক্কা। নেক্সট ভিডিও আমি যে সময় ছাড়মু তখন আপনার মোবাইলে ব্যাকগ্রাউন্ডো যে অ্যাপসগুলা চলের কুনু কামর নায়, কাজর নায়, আপনার ডাটা, এমবি এবং চার্জর লাস্টিং দুইওটারে কিন্তু খুব বেশি ক্ষতি করের। তো এই অ্যাপসগুলা কীরকম বন্ধ করতা আমি নেক্সট ভিডিওত আপনারারে দেখাইমু। তো আজকুর লাগি অতটুকু আছলো, ছোটোখাটো কিছু সেটিংস দেখাইলাম। এই সেটিংসগুলা আমি নিজে পার্সোনালি ইউজ করি, আর ইনশাল্লাহ যদি চাই আপনারাও ইউজ করইন তাইলে বেনিফিট পাইবা এই মানে সেটিংসগুলা দেখিয়া। তো আজকুর লাগি অতটুকু ভিডিও, ভিডিওটা ভালা লাগলে লাইক কমেন্ট করবা, আর দেখা অইবো আগামী ভিডিওত। ধন্যবাদ।